알람체어의 헤드레스트 구성품은 다음과 같습니다. 헤드레스트, 나사 2개, 그리고 로고 캡. 헤드레스트와 의자의 나사 구멍을 일치시킵니다. 나사를 사용해 의자와 헤드레스트를 고정합니다. 좌우 나사를 번갈아 가며 단단하게 고정해 줍니다. 로고 캡을 끼워 마무리합니다. 배터리 덮개를 제거하고 3개의 1.5V AA 배터리를 방향에 맞춰 장착합니다. 덮개를 닫고 전원을 올려 정상 작동 여부를 확인합니다. 정상 작동 시 초록 LED가 점등됩니다. (3분) 동안 앉지 않은 경우 자동으로 대기 모드에 들어갑니다. 주 40시간 가동 기준 한 번의 배터리 교체로 6개월 사용이 가능합니다.